హాయ్ ఫ్రెండ్స్, నేను మనోజ్. మీరు చూస్తున్నారు జేఎం టాక్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ముందుకైతే ఒక సెకండ్ హ్యాండ్ కుబోటా ట్రాక్టర్ అయితే అమ్మకానికి వచ్చింది. ఫ్రెండ్స్, ఈ విషయం చెప్పే ముందు ఓ చిన్న ఇన్ఫర్మేషన్. ఫ్రెండ్స్, ఎవరైతే మా ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న బెల్ ఐకాన్ పై అయితే ట్యాప్ చేసుకోండి. ఫ్రెండ్స్, మీరు మీ సెకండ్ హ్యాండ్ వెహికల్ని అమ్మాలనుకుంటున్నారా? అయితే వీడియోలో కనిపిస్తున్న వాట్సాప్ నెంబర్కి మీ వెహికల్ ఫొటోస్, వీడియోస్ పంపగలరు. సో ఇక టాపిక్లోకి వెళ్ళినట్లయితే ఈరోజు మన ముందుకైతే ఒక సెకండ్ హ్యాండ్ వెహికల్ అయితే అమ్మకానికి వచ్చింది. సో ఈ వెహికల్ మోడల్ వచ్చేసి కుబోటో 5501 మోడల్. ఓనర్ చెప్తున్నారు ఇది మోడల్ వచ్చేసి 2020. ఓనర్ చెప్తున్నారు ఇది 1900 గంటలు మాత్రమే నడిచింది అంటున్నారు. ఓనర్ చెప్తున్నారు గేర్ ఆయిల్ అయితే చేంజ్ చేశాం, మరియు క్లచ్ పేడ్ కూడా చేంజ్ చేశామంటున్నారు. ఓనర్ చెప్తున్నారు ఈ వెహికల్తో పాటు డోజర్ సెట్, తర్వాత కల్టివేటర్ మరియు రూట్వేటర్ కూడా ఇస్తామంటున్నారు. ఫ్రెండ్స్, సో ఓనర్ చెప్తున్నారు ఏంటంటే ఈ వెహికల్కి ఈఎంఐ కూడా ఉందంటున్నారు. ఒకవేళ ఈ ఈఎంఐ కంటిన్యూ ఈఎంఐ కట్టుకోవాలనుకుంటే 4,25,000 పే చేసి కంటిన్యూ ఈఎంఐ అయితే కట్టుకోవాల్సింది ఉంటుందని చెప్తున్నారు. ప్లస్ ఈ ఓనర్ చెప్తున్నారు ఒకవేళ డైరెక్ట్ పేమెంట్ చేయాలని అనుకుంటే 7,40,000 పేమెంట్ చేసి డైరెక్ట్ వెహికల్ని అయితే తీసుకోవాల్సి ఉందంటున్నారు. సో ఫ్రెండ్స్, ఈ వెహికల్ వచ్చేసి నిజామాబాద్లో అవైలబుల్లో ఉంది. ఫ్రెండ్స్, ఎవరైతే ఈ వెహికల్ని తీసుకోవాలనుకుంటున్నారో వీడియో కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ అయితే ఇస్తాను, వెళ్ళి మాట్లాడండి. టైం పాస్ కాల్స్ మాత్రం చేయకండి. ఫ్రెండ్స్, ఒకవేళ ఈ వెహికల్ సేల్ అయినట్లయితే ఓనర్ నెంబర్ డిస్క్రిప్షన్ నుండి తీసివేస్తాను, అప్పుడు ఈ వెహికల్ సేల్ అయిందని అర్థం. ఫ్రెండ్స్, మీరు సెకండ్ హ్యాండ్ వెహికల్ అయితే తీసుకోవాలనుకుంటున్నారా? అయితే మీకు కావాల్సిన వెహికల్ గురించి మేము చెప్పడానికి ట్రై చేస్తాం. మా యొక్క ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్.